އެއީ 1859 ވަނަ އަހަރުގެ ޖޫން މަސް. އުތުރު އިޓަލީގަ އަސްގާޑިޔަލެއް އުނދަގޫ ހާލެއްގަ ދަތުރު ކުރޭ. ގާފިލާގަ މުހިއްމު ވިޔަފާރި ދަތުރެއް ކުރަމުން ގެންދިޔައީ ޖެނީވާގެ ރައްޔިތެއް ކަމަށްވާ އޮންރީ ޑުނޯންޓް. އޭނާ ދިޔައީ ފްރާންސްގެ ވަރުގަދަ އެމްޕެރަ ނެޕޯލިއަން ތިނަކާ ބައްދަލު ކުރަން. ވަރަށް ކައިރީގަ ނެޕޯލިއަންއާ ލަޝްކަރު ތިބިކަން ޑުނޯންޓަށް އެނގޭ. ޑުނޯންޓަށް އިނދެވުނީ ހަނގުރާމައިގެ މައިދާނުގެ މެދުގަކަން ކުއްލިއަކަށް އިޙްސާސްވި. ޑުނޯންޓް ބިރުގަތް. އާއްމުކޮށް މަޑުމައިތިރިކޮށް އޮންނަ ސަލްފަރީނޯ އަވަށް ބޭރުގަ ފްރާންސާ އޮސްޓްރިއާގެ ލަޝްކަރު ވަރުގަދަޔަށް ތަޅާފޮޅަނީ. އިރުއޮއްސުނުއިރު އެތައް ހާސް ބަޔަކު މަރުވެފަ، އަނެއްބަޔަކު މަރުގެ ތުންފަތްމަތީގަ، އަދި އަނެއްބަޔަކު ޒަޚަމްވެފަ ތިބި. ސިއްހީ އެހީތެރިންނަށް އެހީތެރިވެވޭ ވަރަށްވުރެ ހާލަތު ބޮޑު. ވަރުބަލިވެ، ލޭން ތެމިފޯވެފައިވާ ހަނގުރާމަވެރިން އެވެރިންގެ އަމިއްލަ ފުރާނަ ސަލާމަތްކޮށް، އެބަޔަކު އެބައެއްގެ ލަޝްކަރަށް ރުޖޫޢަވުމަށް މަސައްކަތްކުރޭ. ޑުނޯންޓް އެހެން ހުރިހާ ކަމެއްގެ މަތިން ހަނދާން ނެތުނު. އެހީގެ ބޭނުން ވަނީ ވަރަށް ބޮޑުވެފަ. ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އުނދަގޫ ނުވާނެ ގޮތެއް ކަމަށް ބަލާ، ފައްޅިއެއް ވަގުތީ ހޮސްޕިޓަލަކަށް ބަދަލު ކުރި. އަވަށުގެ އަންހެނުންނާ ހަރުމީހުން ހާލުގަ ޖެހިފައިވާ މީހުންނަށް ވެވެން އޮތް އެހީއެއް ވުމަށްޓަކާ ޑުނޯންޓާ ބައިވެރިވި. ފަރަންސޭސިންނާ އޮސްޓްރިއާ މީހުންނަށް ތަފާތު ކުރުމެއް ނެތި އެހީވި. އެމީހުންގެ އާއިލާތަކަށް ފޮނުވަން ބޭނުންވާ ފަހުގެ ވަސިއްޔަތްތައް ވެސް ނޯޓްކޮށް ފޮނުވާދެވޭތޯ މަސައްކަތްކުރި. ވަރުބަލިކަމެއް ނެތި ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ގެންދިޔަ. ޑުނޯންޓް އެނބުރި ސްވިޓްޒަލޭންޑަށް އައިކަމުގަ ވިޔަސް، ހިނގާދިޔަ ހާދިސާތަކުގެ ހަނދާންތައް އޭނާގެ ހިތަކުން ނުފިލި. ސަލްފަރީނޯގެ ހަނދާން މި ނަމުގަ 1862 ވަނަ އަހަރު އޭނާ ފޮތެއް ލިޔެ ޗާޕުކުރި. ޑުނޯންޓް ހުށަހެޅީ ހުރިހާ ޤައުމެއްގަވެސް ހަނގުރާމައިގަ އަނިޔާވާ މީހުންނަށް އެހީވާ އަދި ހިމާޔަތްކުރާ މިނިވަން އަދި ވަކި ފަރާތަކަށް ނުޖެހޭ ޖަމާއަތްތަކެއް އުފައްދަން. މި ޚިޔާލަކީ އޭރުގެ ވިސްނުމާ ވަރަށް ތަފާތު ޚިޔާލެއް ކަމުގަ ވިޔަސް، މީހުންގެ މެދުގަ ވަރަށް މަޤްބޫލް ޚިޔާލެއް ކަމުގަ ވި. ގިނަ ދުވަސްތަކެއް ނުވެ، ޑުނޯންޓާ އިތުރު ހަތަރު މީހަކު، އިންޓަނޭޝަނަލް ކޮމިޓީ އޮފް ދަ ރެޑް ކްރޮސް، އައިސީއާރްސީ، އުފެއްދި. މީލާދީން 1864 ވަނަ އަހަރު ޖެނީވާގަ ބައިނަލްއަޤްވާމީ ޑިޕްލޮމެޓިކް ކޮންފަރެންސެއް ބޭއްވުނު. ނަތީޖާއަކަށްވީ އިންސާނީ އެހީއަށް ބޭނުންވާ ހަނގުރާމައިގަ އަނިޔާ ލިބިފައިވާ މީހުންނަށް ހަމަހަމަކަމާއެކު ވަކިފަރާތަކަށް ނުޖެހި ހިމާޔަތްކޮށްދޭ ފުރަތަމަ ޖެނީވާ ކޮންވެންޝަން ފާސްވުން. އޭގެ އެތަކެއް އަހަރު ފަހުން ފުރަތަމަ އަދި ދެވަނަ ބޮޑު ހަނގުރާމަޔާ ގުޅިގެން އެހެން އިތުރު ޖެނީވާ ކޮންވެންޝަންތައް ފާސްކުރި. އަނިޔާވެފައިވާ މީހުންނާ، ބަލިމީހުންނާ، ކަނޑުވާ މީހުން މި އިތުރު ކޮންވެންޝަންތަކުން ރައްކާތެރިކޮށްދީ، އަދި ހަނގުރާމައިގަ ހައްޔަރުވާ މީހުންނާ، ހަނގުރާމައިގެ އަސަރުކުރާ އާއްމުން ވެސް މީގާ ހިމެނި. މިހެން ކަމުގަ ވިޔަސް އަނިޔާވެރިކަމާ ނާމާންކަމުގެ ތެރެއިން އިންސާނީ އޯގާތެރިކަމުގެ މަގު ތަނަވަސްކޮށް، ފުރަތަމަ ދައްކާދިނީ އޮންރީ ޑުނޯންޓް. އައިސީއާރްސީން މިހާރުވެސް މި ކޮންވެންޝަންތައް ރައްކާތެރިކުރޭ. އަދި ބައިނަލްއަޤްވާމީ އިންސާނިއްޔަތާ ބެހޭ ޤާނޫނަށް އިތުރު ބާރު ލިއްބައިދޭ. އަދި އަނިޔާވާ މީހުންގެ ފުރާނަޔާ އިންސާނީ ދަރަޖަ ތަފާތު ކުރުމެއް ނެތި ހިމާޔަތްކޮށްދޭ މަސައްކަތް ކުރޭ. ހަމައެކަނި ޒަޚަމްވެ ބަލިވެފައިވާ ސިފައިންނެއް ނޫން. ހައްޔަރު ކުރެވިފައިވާ ހަނގުރާމަވެރިންނާ އަދި ހައްޔަރުގަ ތިބޭ މީހުން ވެސް ރައްކާތެރިކޮށް، ހައްޔަރު ކުރެވިފައިވާ މީހުންނަށް ޒިޔާރަތްކޮށް، ގަވާއިދުން އެމީހުންގެ ފަރާތުން ވާހަކަ ދައްކާ. އެމީހުންގެ ރައްކާތެރިކަމާ ދަރަޖައަށް ޤަދަރު ކުރުމަށް ސަރުކާރުތަކަށް ބާރު އަޅާ. ހަމައެކަނި ސީދާ ހަނގުރާމައިގެ އަސަރުކުރާ މީހުންނަކަށް ނޫން. ހަނގުރާމައިގެ ސަބަބުން އަސާސީ ބޭނުންތަކުން މަޙްރޫމްވެފައިވާ ފިރިހެނުންނާ އަންހެނުންނާ ކުޑަކުދިން ވެސް ހިމެނޭ. ބޯފެނާ، ކާބޯތަކެއްޗާ، ސިއްހީ އެހީގެ އިތުރުން ހިޔާވަހިކަމާ އަންނައުނު ފަދަ އަސާސީ ބޭނުންތައް. ނޭޝަނަލް ސޮސައިޓީތަކުގެ އެހީގަ ވެވެން އޮތް މިންވަރަކުން ވަކިވެފައިވާ އާއިލާތައް ގުޅުވާދީ އެއްތަން ކުރުމަށް މަސައްކަތްކުރޭ. މައްސަލަ ދިމާވާ ސަބަބުތައް ނައްތާލާ، އޭގެ ސަބަބުން އަސަރުކުރާ އާއްމުންގެ ފުރާނަޔާ ހައްގުތަކާ އިންސާނީ ދަރަޖަ ހިމާޔަތްކުރުމަށްޓަކާ އައިސީއާރްސީން ސަރުކާރުތަކާ ސިޔާސީ ލީޑަރުންނާ ސިފައިންގެ ވެރިންނާ މުއާމަލާތްކުރޭ. މިގޮތުން މިހާރު ދުނިޔޭގަ އިންސާނިއްޔަތަށް ޚިދްމަތްކުރާ ރެޑް ކްރޮސް އަދި ރެޑް ކްރެސެންޓުގެ 180އަށްވުރެ ގިނަ ޤައުމީ ޖަމާޢަތްތައް ޤާއިމްވެފައިވޭ. މި ޖަމާޢަތްތައް އާއްމުގޮތެއްގަ ހަރަކާތްތެރިވަނީ އެ ސަރަހައްދެއްގަ ހަމަނުޖެހުންތައް ހިނގާއިރު. އަދި މީގެ އިތުރުން މި ޖަމާޢަތްތައް ސުލްހާގެ ދުވަސްވަރުގަވެސް އެންމެ ބޮޑަށް ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އެހެން އަސާސީ އެހީތެރިކަން ފޯރުކޮށްދޭ. ރެޑް ކްރޮސް އަދި ރެޑް ކްރެސެންޓް ޖަމާޢަތްތައް އަސާސީ ހަތަރު ދާއިރާއެއްގަ ހަރަކާތްތެރިވޭ. ކާރިސާތަކުގަ ހަރަކާތްތެރިވުން، ކާރިސާތަކަށް ތައްޔާރުވުން، ސިއްހީ އަދި ފަސްޓް އެއިޑްގެ ޚިދްމަތް މުޖްތަމަޢަށް ފޯރުކޮށްދިނުން، އަދި އިންސާނީ އުސޫލުތަކާ އިންސާނީ ދަރަޖަ މުޖްތަމަޢަށް ވަޒަންކޮށްދިނުމުގަ. މީލާދީން 1919 ވަނަ އަހަރު ޤައުމީ ޖަމާޢަތްތަކުން International Federation of the Red Cross and Red Crescent Societies އުފައްދަން ނިންމި. މި ފެޑަރޭޝަނުން ޖަމާޢަތްތަކުގެ މަސައްކަތްތައް ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ވިލަރެސް ކުރޭ. އަދި މި ޖަމިއްޔާތަކަށް ބައިނަލްއަޤްވާމީ އެހީ ހޯދުމަށް މަސައްކަތްކޮށްދޭ. މިގޮތުން ހަމައެކަނި ބޮޑެތި ޤުދްރަތީ ކާރިސާތައް، ހަނަފަސްވުމާ، ޠޫފާންތަކާ، ބިންހެލުންތަކާ، އަލިފާން ފަރުބަދަތައް ގޮވުމާ، ފެންބޮޑުވުން އެކަންޏެއް ނޫން. އަދި މީގެ އިތުރުން ކުއްލި ހާލަތްތަކާ ގުޅިގެން އަންނަ އާބާދީ އެއްތަނުން އަނެއްތަނަށް ބަދަލުވުމުގަޔާ، އިޖްތިމާޢީ އިޤްތިޞާދީ ދަތި ހާލަތްތަކުގަވެސްމެ. މީގެ އިތުރުން އައިއެފްއާރްސީން ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ ޤައުމީ ޖަމާޢަތްތަކުން ހިންގާ އެހީގެ ހަރަކާތްތައް ތަރައްޤީކުރުމާ ފުރިހަމަ ކުރުމަށް އެހީތެރިވެދޭ. ރެޑް ކްރޮސް އަދި ރެޑް ކްރެސެންޓްގެ ބާނީ އޮންރީ ޑުނާންޓް އުފަންކުރި މި މާތް މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ، ރެޑް ކްރޮސް އަދި ރެޑް ކްރެސެންޓުގެ އެތައް މިލިއަން މުވައްޒިފުންނާ ވޮލަންޓިއަރުން މިހިނދުން މިހިނދަށްވެސް ދަނީ ބިރުވެރިކަމާ ބަނޑުހައިހޫނުކަން ފިލުވާދީ، ހާލުގަ ޖެހިފައިވާ މީހުންގެ ބޭނުންތައް ފުއްދާދެމުން.